나는 다시 환생한다면 꽃나무로 태어나기를 원한다. 매화처럼 피어 목련처럼 살다. 동백처럼 지려고 한다. 황홀한 봄날의 꿈이다. 숲으로 가는 길입니다. 안녕하세요. 반갑습니다. 림태주님의 그토록 붉은 사랑. 펴낸 곳은 행성비입니다. 림태주님의 책 몇 권 읽어드리려고 하는데요. 오늘은 그 첫 번째 책으로 그토록 붉은 사랑을 가지고 왔습니다. 제목처럼 사랑과 삶에 대해 아주 뜨겁고 진하게 풀어냅니다. 이야기는 사계절 흐름에 따라 글이 나뉘어 있고요. 기쁘고 슬펐던 날들, 그리운 사람들, 잊지 못할 순간들을 담담하면서도 시처럼 표현했습니다. 림태주님의 글에는 특유의 말맛이 있습니다. 일상을 시처럼 만드는 감성, 쓸쓸한 마음을 어루만지는 따뜻함, 그리고 사랑의 깊이를 담은 문장들이 아주 인상적입니다. 한 남자로서, 아들로서, 또 작가로서 자신의 마음을 솔직하게 풀어낸 그의 글을 읽다 보면 그냥 한 편의 시를 들은 것처럼 마음이 조용히 울립니다. 내 자식으로 와주어서 고맙고 염치 없었다. 너는 정성껏 살아라. 이 책의 시작은 어머니로 시작해 어머니로 끝납니다. 황홀한 봄날의 꿈 같은 책, 그토록 붉은 사랑, 들어가 보겠습니다. 어머니의 편지. 아들아 보아라. 나는 원체 배우지 못했다. 홈이 잡는 것보다 글 쓰는 것이 천만배 고되다. 그리 알고 서툴게 썼더라도 너는 새겨서 읽으면 된다. 내 유품을 뒤적여 내가 이 편지를 수습할 때면 나는 이미 다른 세상에 가 있을 것이다. 서러워할 일도 가슴 칠 일도 아니다. 가을이 지나고 겨울이 왔을 뿐이다. 살아도 산 것이 아니고 죽어도 죽은 것이 아닌 것도 있다. 살려서 간직한 건 산 사람의 몫이다. 그러니 무엇을 슬퍼한단 말이냐. 나는 옛날 사람이라서 주어진 대로 살았다. 마음대로라는 게 애당초 없는 줄 알고 살았다. 너희를 낳을 때는 힘들었지만 낳고 보니 정답고 의지가 돼서 좋았고, 들에 나가 돌밭을 고를 때는 고단했지만 밭이랑에서 당근이며 무며 감자알이 통통하게 몰려 나올 때는 내가 조무주인 것처럼 좋았다. 깨꽃은 얼마나 이쁘더냐. 양파꽃은 얼마나 환하더냐. 나는 도라지 씨를 일부러 넘치게 뿌렸다. 그 자태 고운 도라지 꽃들이 무리지어 넘실거릴 때 내게는 그곳이 극락이었다. 나는 뿌리고 기르고 거두었으니 이것으로 족하다. 나는 뜻이 없다. 그런 걸 내세울 도량이 있을 리 없다. 나는 밥 지어 먹이는 것으로 내 소임을 다했다. 봄이 오면 여린 쑥을 뜯어다가 된장국을 끓였고, 여름에는 강가에 나가 제첩 한 소꼬리를 얻어다 맑은 국을 끓였다. 가을에는 미꾸라지를 무쇠솥에 삶아 추어탕을 끓였고, 겨울에는 가을물을 썰어 칼칼한 동태탕을 끓여냈다. 이것이 내 삶의 전부다. 너는 책줄이라도 읽었으니 나를 헤아릴 것이다. 너 어릴 적 내가 나에게 맺힌 듯이 물었다. 이장집 잔치마당에서 일 돕던 다른 옆에 네들은 지 새끼들 불러 전 나부랭이며 유밀과 부스러기를 주섬주섬 챙겨 먹일 때 엄마는 왜 못 본 척 나를 외면했느냐고 내게 따져 물었다. 나는 여태 대답하지 않았다. 높은 사람들이 만든 세상 지엄한 윤리와 법도를 나는 모른다. 그저 사람 사는 데는 인정과 도리가 있어야 한다는 것만 겨우 알 뿐이다. 남의 예식이지만 나는 그에 맞는 예의를 보이려고 했다. 그것은 가난과 상관없는 나의 인정이었고 도리였다. 그런데 내가 그 일을 서러워하며 물을 때마다 나도 가만히 아팠다. 생각할수록 두고두고 잘못한 일이 되었다. 내 도리의 값어치보다
내 입에 들어가는 떡 한 점이 더 지엄하고 존귀하다는 걸 어미로서 너무 늦게 알았다. 내 가슴에 박힌 멍울이다. 이미 용서했더라도 어미를 용서하거라. 부박하기 그지없다. 내가 어미 사는 것을 보았듯이 산다는 것은 종잡을 수가 없다. 유망하기가 한여름 날씨 같아서 비 내리겠다 싶은 날은 해가 나고 맑구나 싶은 날은 느닷없이 소낙비가 들이닥친다. 나는 새벽마다 물 한 그릇을 올리고 촛불 한 자루를 밝혀서 천지신명께 기댔다. 운수 소관의 변덕을 어쩌지 못해도 아주 못살게 하지는 않을 거라고 믿었다. 물살이 센 강을 건널 때는 물살을 따라 같이 흐르면서 건너야 한다. 너는 내가 세운 뜻대로 너를 가두지 말고 내가 정한 잣대로 남을 아프게 하지도 마라. 내가 아프면 남도 아프고 남이 힘들면 너도 힘들게 된다. 해롭고 이롭고는 이것을 기준으로 삼으면 아무 탈이 없을 것이다. 세상 사는 거 별거 없다. 속 끓이지 말고 살아라. 너는 이 어미처럼 애태우고 참으며 제 속을 파먹고 살지 마라. 힘든 날이 있을 것이다. 힘든 날은 참지 말고 울음을 꺼내 울어라. 더없이 좋은 날도 있을 것이다. 그런 날은 참지 말고 기뻐하고 자랑하고 다녀라. 세상 것은 욕심을 내면 호락호락 곁을 내주지 않지만 욕심을 덜면 봄볕에 담벼락 허물어지듯이 허술하고 다정한 구석을 내보여줄 것이다. 별것 없다. 체면 차리지 말고 살아라. 왕우장성의 시가 따로 없고 귀천이 따로 없는 세상이니 내가 존엄을 세우면 그만일 것이다. 아녀자들이 알곡에 티끌을 고를 때 키를 높이 들고 바람에 까분다. 뉘를 고를 때에는 채를 가까이 끌어당겨 흔든다. 티끌은 가벼우니 멀리 날려 보내려고 그러는 것이고 뉘는 자세히 보아야 하니 그런 것이다. 사는 이치가 이와 다르지 않더구나. 부질없고 쓸모없는 것들은 담아두지 말고 바람 부는 언덕배기에 올라 날려보내라. 소중하게 여기는 것이라면 지극히 살피고 몸을 가까이 기울이면 된다. 어려울 일이 없다. 나는 내가 남보란 듯이 잘 살기를 바라지 않는다. 억척떨며 살기를 바라지 않는다. 괴롭지 않게 마음 가는 대로 순순하고 수월하게 살기를 바란다. 홍곤하고 심의하구나. 자주 눈비가 다녀갔지만 맑게 갯날 사이사이 살구꽃이 피고 수수가 여물고 단풍물이 들어서 좋았다. 그런대로 괜찮았다. 그러니 내 삶을 가여워하지도 애달파하지도 마라. 부질없이 길게 말했다. 살아서 한 번도 해본 적 없는 말을 여기에 남긴다. 나는 너를 사랑으로 낳아서 사랑으로 키웠다. 내 자식으로 와주어서 고맙고 염치 없었다. 너는 정성껏 살아라. 어머니께 보내는 편지. 어머니, 그 여자 기억나세요? 내가 20살 때였죠. 비가 오는 날이면 집에 전화를 걸어오는 여자가 있었습니다. 전화기가 안방에 있어서 어머니가 전화를 받아서 내게 바꿔주곤 하셨죠. 이제 기억나세요? 아들을 사랑했던 목화꽃 같은 여자 말이에요. 하루는 여름비가 가득히 내려 앞마당이 물에 갇히고 있는데 전화 벨소리가 울렸죠. 나는 그 여자인가 보다 생각하고 아래채에서 안방 마루로 뛰어갔는데 당신이 조곤조곤 그 사람과 통화를 하고 있었습니다. 그날은 전화를 바꿔주지 않았습니다. 나는 나중에 그 사람에게 들었습니다. 엄마가 존경스러운 분이시더라고. 학생이 나와 어쩔 요량인지 물으시고는 마음 다치지 않게 해달라고 당부하셨다고. 입대를 앞두고 그 사람과 헤어져 몹시 아파하고 있을 때 당신이 나를 나무라셨습니다. 앞으로 살아가면서
아플 일이 얼마나 많은데 있는 일 하나 못 견디느냐고. 사랑 없는 일로 수없이 괴로워야 할 텐데 사랑한 일로 그리 괴로워하느냐고. 제대한의 여름, 흰깨꽃이 눈부시게 핀 밭에서 당신이 내게 물으셨죠. 이제 괜찮자? 나는 아무 말 없이 고개를 끄덕였습니다. 결혼해서 애도 낳았나 봐요 하고 말했더니 당신이 그러셨습니다. 인연대로 되는 거다. 그렇지만 다 잊지는 말아라. 나는 지금도 왜 그때 당신이 다 잊지는 말라고 하셨는지 그 속내를 모릅니다. 다 잊지 못할 것을 미리 알아서 못 잊더라도 괜찮다고, 뒤에 올 사람에게 죄가 되는 게 아니니 괜찮다고 그리 말씀하신 거라고 짐작해 볼 뿐입니다. 당신은 강물 같았습니다. 어떤 구비를 만나건 개의치 않고 묵묵히 흘러갔지요. 마치 운명이 정한 길이 아니라 당신이 가는 길이 운명이 된다는 듯이 당신은 뒤돌아보지 않고 당신의 길을 열며 흘러갔습니다. 내가 당신이었다면 그 남루한 살림을 팽개치고 수없이 역류하며 소용돌이 쳤을 것입니다. 비가 오면 오는 대로, 눈이 내리면 내리는 대로 당신은 그치기를 기다렸습니다. 그러면 언제 그랬냐는 듯 햇살이 비추고 묵은 가지에서 새싹이 돋아났지요. 그 사이 당신은 부엌으로 가 우리를 먹여 살리려고 더운 밥을 차려 내셨지요. 내게 더운 심장이 남아있다면 그건 당신이 평생 지어준 뜨거운 밥 덕분입니다. 사랑이라는 말은 입 밖으로 내뱉기 참 쑥스럽고 어려운 말 중에 하나이고 꺼내면 비밀이 들통날 것 같아서 늘 감추던 말 중에 하나입니다. 당신의 사랑은 형체가 없습니다. 지극에 이르면 모든 것이 무화되듯이 사랑의 형체도 사라지고 사랑의 윤격도 흩어지는 것이라고 나는 여깁니다. 아른거리는 꽃그늘처럼 그늘을 흔드는 바람처럼 그저 있을 뿐 보이지 않죠. 나는 당신이라는 넓은 우주에서 사랑을 누렸고 사랑하며 여기까지 왔습니다. 사랑은 어디론가 누군가에게 흘려보내야 하는 에너지이고 파장이어서 내 안에서 사랑이 우물처럼 차오르고 출렁거릴 때마다 나는 먼 바다로 나가고 싶어 열꽃이 피고 몸살로 뜨거워지곤 했습니다. 일생 동안 사람이 먹고 마시고 수배하는 사랑의 양이 몇 수레인지 꽃 피우고 시들고 열매 맺고 다시 씨 뿌리는 일이 몇 차례인지 나는 모릅니다. 모르면서 나는 당신이 농사 지은 사랑을 축내며 염치 없이 살아왔습니다. 당신 안 계신 동안 잘한 일은 기쁘지 않았고 억울한 일은 길게 억울해하지 않고 놓아버렸습니다. 자랑할 사람도 일러 바칠 사람도 없어서 그 일들이 다 싱거워졌습니다. 당신 살아계실 때는 용기를 내지 못하다가 당신이 가고 나서야 아들은 책 한 권을 엮었습니다. 책을 쓰다가 가끔씩 눈물을 적셨습니다. 어머니라는 말을 쓸 때, 밥이라는 말을 쓸 때, 사랑이라는 말을 쓸 때에 가슴에 시린 바람이 불어왔습니다. 그 말들이 모두 같은 눈물의 씨앗에서 발한 말의 숲인 줄을 처음으로 알게 되었습니다. 어머니 누워 계신 무덤가에 가서 자랑 삼아 책 몇 줄을 읽어드리고 싶었으나 그리하지 못했습니다. 어머니 바람대로 남루를 집삼아 떠도는 가난한 시인이 되지는 않았으나 뿌리 깊은 생활인이 되지도 못해서 죄스러워서 그랬습니다. 나는 어머니 몰래 어줍지 않은 삼류 시인이 되었습니다. 당신은 아들 하는 일에 한 번도 이래라 저래라 간섭하신 적이 없으셨습니다. 딱 한 번 내가 글 쓰는 대학에 가겠다고 하자 나를 조용히 불러 앉히시고는 나는 내가 밥을 굶지를 않기 바란다고 하셨죠. 나중에 내가 글 쓰는 일이 내 밥벌이가 되면 그건 행복한 일이 아니라 내가 못 견디는 일이 될 거라고도 말씀하셨죠. 나는 당신이 한 번도 가난을 탓하지 않으셔서
가난이 당신의 영혼을 좀먹지 않았을 거라 생각했습니다. 그래서 나도 가난 같은 건 무시하고 내가 원하는 삶을 살아도 될 줄 알았습니다. 그 어떤 것보다 맨 앞자리에 놓이는 것이 밥이라고. 당신이 나를 붙들고 어둡고 두려운 얼굴로 숨죽여 얘기하셨을 때에야 나는 당신이 금기처럼 한 번도 말하지 않고 숨겨온 가난이 얼마나 막강한 주의를 가진 권세이고 속박인지를 비로소 알게 됐습니다. 다행입니다. 나는 글 쓰는 일로 밥을 벌지는 않습니다. 그런데 슬프기도 합니다. 좋은 글을 쓰는 이름 높은 시인이 되어 당신께 자랑할 수 없어서. 지금은 겨울이 슬금슬금 뒤로 물러서고 누룩이 얼레지, 제비꽃 처녀치마, 꽃다지 무리를 앞세우고 가내린 봄이 앞으로 나서고 있습니다. 산등성이마다 진달래가 터지고 생강나무 꽃이 병아리 깃털 같은 꽃잎을 파닥거립니다. 또 한 계절을 살아낸 내 모습이 거울 속에 있습니다. 거울을 들여볼 때마다 마음의 주름은 안 보이고 흰 머리카락과 눈가의 잔주름과 인중에 스며든 고집이 보입니다. 늙어감을 확인하고 받아들이는 일은 참 슬프고 우울한 일입니다. 연년이 나이 들어왔는데 이것이 마치 어느 날의 느닷없는 일처럼 여겨지는 것은 아마도 어머니 안 계신 걸 알고 내내 참았던 늙음이 이제야 마음 놓고 한꺼번에 들이닥치는 게 아닌가 싶습니다. 올해는 잔문 나부랭이를 쓰느라 절집에 머물다 생일을 맞았습니다. 이젠 생일이 되어도 아이들에게 당신께 전화를 드리라고 하지를 못합니다. 당신의 어여쁜 손녀가 그 낭랑한 목소리로 할머니, 우리 아빠 저희에게 보내주셔서 감사합니다 하고 참새처럼 지저귀는 목소리를 들려드릴 수 없어서 그 전화 한 통을 당신에게 걸 수 없어서 그 삶과 죽음의 아득한 거리가 서러운 일이 되었습니다. 일생이 사랑인 직업, 어머니라는 직책을 한 번도 내려놓지 않으신 당신을 아들은 살아갈수록 그리워합니다. 당신 덕분에 세상에 나와 나는 붉게 사랑을 했습니다. 사랑하는 일을 목숨처럼 여기며 살았습니다. 잘못된 길에서 잘못된 사랑도 했습니다. 그 모든 나쁘고 좋은 사랑과 이별의 일들이 화사한 어제의 일들이 되었습니다. 그래도 아직 내게 남은 몇 날이 있으니 웃으며 쓸쓸함이며 회원마저도 격렬하게 사랑하며 살다 가겠습니다. 메마르지 않는 당신의 영혼에서 흘러내린 사랑의 물로 마지막 한 떨기까지 염려만 꽃을 피우고 가겠습니다. 사랑이 끝나면 나도 여기에 사라지고 없을 그토록 붉은 사랑의 사명을 마치고 당신 곁으로 가겠습니다. 당신을 사랑합니다. 빌려 쓸 수 없는 것. 딸에는 내가 옆에 있건 없건 가리지 않고 오빠라는 남자와 통화도 하고 카톡도 합니다. 누굴 닮아서 저러나 싶다가도 내 어릴 때는 상상도 못할 꺼리끼 먹고 자유분방한 모습이 보기 좋아서 그냥 웃음 짓고 맙니다. 나는 딸애가 그 오빠와 헤어지게 되더라도 상처는 받지 않았으면 하고 바랍니다. 딸에게 내 어머니 말씀 중에 전하고 싶은 말이 있습니다. 내가 새기며 살듯이 딸도 그랬으면 좋겠습니다. 옛날 말이지만 지금도 쓸만합니다. 많은 것이 변하고 달라지지만 좀채 변하지 않는 삶의 이치가 있는 것 같습니다. 다 빌려도 빌릴 수 없는 게 세상에 딱 하나 있어야. 괭이며 장돌이며 연장은 남에게 빌려다 쓸 수 있고 눕도 얻어다 쓸 수 있자녀. 근데 한 줌이면 되는 남의 마음은 빌릴 수도 살 수도 없어야. 퍼내고 퍼내도 마르지 않는 게 마음인데도 내 마음처럼 그 한두 박 퍼내기가 참 힘들어야. 그러니 내가 준 마음만큼 돌아오지 않는다고 남의 마음 때문에 아파하고 서운해할 일이 아닌 거지. 묻으면 묻은 대로
내 마음을 닦아서 쓰면 되는 거지. 우등상의 비밀. 장이 서는 날이면 엄마는 평소 안 하던 화장을 합니다. 집안의 가재 도구들도 덩달아 분홍으로 채색됩니다. 꽃신을 꺼내시는 동리 아줌마들이 하나둘 당산나무 밑으로 모여듭니다. 엄마 어디가? 밥을 먹다 말고 나는 능수화처럼 하늘거리는 엄마에게 묻습니다. 응, 장에 가서 쌀 팔아올게. 우리 집이 풍족한 집이 아닌데 매번 어디서 쌀이 솟아나는지 엄마는 장날마다 팔고 온다고 합니다. 우리 엄마가 신데렐라인가 의심도 해봅니다. 쌀을 물어다 주는 게 참새일까 생쥐일까 추리도 해봅니다. 나는 신기합니다. 엄마가 장에 간 틈을 타 우리는 구슬치기도 하고 딱지치기도 하며 해방된 시간 동안 성심을 다해 놉니다. 해가 뉘엿뉘엿 질 무렵 엄마는 옷고름 입에 물고 쌀자루를 머리에 이고 손에는 장바구니를 들고 옵니다. 엄마 마중을 나가 장바구니를 받아들고 끙끙대며 돌아올 때 나는 괜스레 서러워집니다. 쌀자루를 받아들 힘이 모자란 어린 나이가 서럽고 결국 쌀을 못 팔고 다시 이고 오는 엄마의 고생이 눈물겹습니다. 나는 운동화 사달라는 소리를 못내 삼킵니다. 엄마를 위해서 공부를 더 열심히 해야겠다고 가슴에서 우러나는 다짐을 합니다. 우등상을 싹쓸이한 나의 비밀은 엄마의 쌀자루였습니다. 나중에 내가 고등학생이 되어서야 쌀 판다는 말이 쌀을 산다는 말인 줄 알게 되었습니다. 그걸 처음 알게 된 날 나는 억울해서 미칠 뻔했습니다. 우등상이고 뭐고 다 무르고 싶었습니다. 쌀 살 돈이 있었다는 건 내 운동화 살 돈도 있었다는 건데 나는 지레짐작으로 아주 사려 깊고 청렴한 초등 시절을 보낸 것이었습니다. 아이씨, 엄마 졸라 나빴어. 미루나무 아래에서 쓰는 편지. 그 후 미루나무에 내린 별빛만큼 많은 모래알갱이들이 강바닥에 쌓였습니다. 덜어는 더 아픈 자갈 무덤이 내 마음의 시면에 머물다 흘러갔을 테지요. 늦은 군대를 마치고 세상으로 돌아와 그대가 한 아이의 엄마가 되었다는 소식을 아무렇지 않은 듯 전해 들었습니다. 내가 퍽 오래 산 것 같은 생각이 들었고 그 세월을 견뎌낸 스스로가 참으로 대견스러웠습니다. 늘 세상에 뒤틀린 옹이밖에 보지 못하는 내게 삶이란 언제나 따뜻하고 깊은 곳을 향해 줄기차게 흘러가는 것임을 알게 했습니다. 그대를 잃고 오래 연연해 하는 동안 나의 어머니는 못난 아들을 나무라셨죠. 어쩌면 당신의 목화꽃 같은 며느리가 됐을지도 모를 그런 여자와의 사랑을요. 그대가 지순하게 생을 벼려간 사랑에 비하면 나의 그대를 향한 사랑이라는 것이 한갓 들뜬 감상과 열병에 지나지 않는 것이지만 내 사사로운 사랑과 유약한 청춘도 세상 한 귀퉁이를 지탱하는 힘이라는 걸 그대는 믿어주리라 생각합니다. 우리의 사랑이 희미해져 아주 잊히겠지만 그대가 언젠가 다시 이 미루나무 강을 거슬러 오를 때 미루나무 잎들이 흔들어대는 향기로운 은종소리가 내리내리 그대의 영혼에 스며들겠지요. 내리내리 별빛 되어 길을 밝히겠지요. 그대와 나 사이 이별의 어귀에서 홀로 아픈 물살이 쉼없이 강하늘 허물어 그대와 나의 거리도 세월의 강폭만큼 아득히 멀어졌습니다. 뒤돌아보지 않으려 애쓰며 살았습니다. 아득하고 향기로운 봄밤의 길목이나 한적한 가을 숲길에 홀로 드는 일이 없도록 조심하며 살았습니다. 잠시라도 그대를 그리워하면 현실의 삶이 와르르 무너질까봐 그리움의 숨구멍을 틀어막으며 살았습니다. 목숨을 다해 사랑해보지도 못한 사람, 생일에 미역국 한번 끓여줘 본 적 없는 사람,
영원히 사랑하겠다는 흔한 다짐조차 주지 못한 사람. 그대를 생각할수록 내 생애가 통째로 저려옵니다. 살아가는 것은 누군가를 위하는 일보다 내 안의 크고 작은 미움을 버리는 것인 것 같습니다. 가파른 세상에 파고를 건너는 일은 몇 잎의 탐욕과 몇 줌의 비류를 삼키며 육신의 의지대로 견뎌내는 것이기도 했습니다. 그 눈부신 신념들은 민들레처럼 키를 낮추고 그 많은 별빛들은 술잔이 허공에 부딪힐 때마다 눈물로 떨어져 어디론가 흘러갔습니다. 인정하긴 싫지만 내가 사랑한 것은 그대가 아니라 나 자신이었을 것입니다. 나에 대한 나의 헌신과 연민, 내 가난한 애고를 그대의 지순한 사랑으로 채우려 했던 것일 테지요. 그러니 이제 그대를 진실로 사랑하기 위하여 온전히 나를 사랑하는 삶을 살아가겠습니다. 나는 나를 살리기 위해 미역국을 끓이고 오늘의 밥을 먹겠습니다. 강가에 앉아 흘러가는 물의 시면을 들여다봅니다. 미루나무가 등 뒤에서 고개를 숙여 사람의 내면과 그 아래로 흐르는 더 깊은 강물을 물끄러미 내려다봅니다. 사람의 슬픔은 슬픔이 담겼던 사람의 몸을 닮아서 물 위에 어른거리는 푸른 그림자가 강물을 온통 슬픔의 빛깔로 물들입니다. 사람의 슬픔은 슬픔을 전해줄 또 다른 슬픔을 만날 때까지 슬픈 사람 곁을 떠나지 않습니다. 그 오래된 슬픔의 기원은 그대라는 단 하나의 비원으로부터 발원합니다. 사람의 사랑은 슬픈 기쁨이거나 기쁜 슬픔이어서 내가 아무리 사랑으로 가득하다 해도 그대를 그리워한 만큼, 그대 때문에 외로워한 만큼 금세 슬픈 것으로 채워집니다. 사람이 살아간다는 것의 쓰라림이나 쓸쓸함이라는 것도 저 미루나무 잎의 인맥 속에서 섬세하게 그려진 비애처럼 도무지 알 수 없는 것이어서 그 내면의 꽃이 시들고 사랑이 죽고 바람이 부는 일과 다르지 않은 것이겠지요. 미루나무가 언젠가는 떨켜의 수분을 막아 잎을 떨어내야 하듯이 잘라내야 할 삶의 모서리가 문득 절실해집니다. 그 어느 것으로도 꿰맬 수 없어 끝내 봉합하지 못한 상처의 슬픔에 싹이 돋아나 더 아픈 상처를 피워내곤 합니다. 강물 속으로 슬프고 아름다운 그대가 흐릅니다. 등 뒤에서 가만히 사람의 사랑을 내려다보고 있는 저 미루나무의 푸른 물관부가 입자루까지 슬픔을 길어 올리고 있습니다. 늙은 적송 한 그루로 지붕을 삼습니다. 햇볕을 엮어 울타리를 치고 뒤숲에서 불어오는 아카시아 향기를 쪽물에 개어 세상에 단 한 칸 방을 드립니다. 서툰 시로 집 앞마당에 심은 노란 산수유. 홍매화가 봄이면 제일 먼저 소란을 떨겠지요. 그대를 위해 흰 목련과 보랏빛 랄락 두어 그루, 미루와 나무, 두 아이가 타고 올라갈 살구나무, 감나무, 호두나무도 있어야겠지요. 우물은 깊게 파야겠습니다. 그러면 물이 달고 따뜻해지지요. 우물 속으로 노란 감꽃이 떨어지고 두레박해 이끼들은 볕에 몸을 말리고 잎하고 그늘 같은 시고 조용한 날들이 흐릅니다. 이랑이랑 밭을 일구고 흙을 밟으며 씨앗을 뿌리다 보면 우리의 삶의 굴곡도 조금씩 밭이랑 닮아가겠지요. 그대의 발과 나의 손이 돌과 자풀과 흙덩이가 되고 홈이며 쟁기처럼 아름답게 무뎌지고 달아가겠지요. 그대는 멀리 강가의 미루나무들을 바라보고 나는 그대의 눈을 들여다봅니다. 그대는 나의 눈길을 받으며 웃음 짓고 나는 그대가 눈부셔 그만 눈을 감습니다. 그대를 너무도 사랑해서 생각 속에서 한 세상 홀로 살다 갑니다. 소울푸드. 나는 가능하면 말하지 않으려고 하는 게 있다. 음식 이야기다. 음식 이야기를 꺼내면 틀림없이 어머니와 이어질 것이고 그리움의 포크레인이 내 영혼의 우물을 사정없이 팔 것이고 눈물의 지층을 건드려 자칫 나를 곤란에 빠뜨리게 할 것이기 때문이다.
그런데도 음식 이야기를 꺼내는 이유가 있다. 한 친구가 내게 소울푸드가 무엇냐고 물어왔다. 흑인 노예들이 고향을 그리워하며 불렀던 연가처럼 고향을 생각하면 떠오르는 엄마의 손맛, 집밥과 같은 잊을 수 없는 영혼의 음식이 누구에게나 있을 것이다. 친구의 물음 때문에 한동안 잊고 있었던 어머니의 음식 몇 가지를 떠올리며 헛헛한 입맛을 다졌다. 나는 어머니의 음식 솜씨를 눈으로 보고 익혀 조금은 요리를 흉내내는 편이다. 나는 추어탕을 좋아해서 가을이면 천천히 시간을 들여 추어탕을 끓인다. 우거지를 삶고 들깨와 청양고추와 마늘을 갈아 넣고 된장과 찹쌀가루를 풀어 끓여낸 남도식 추어탕은 그야말로 명불허전이다. 단지 문제가 있다면 양을 통제할 수가 없다는 점이다. 이웃집에 나누어 주고도 하숙생들이 며칠씩 추어탕을 먹어야 하는 불상사가 있다. 서울에서는 쇠고기를 넣고 텁텁한 미역국을 끓이는데 반해 어머니는 꼬들꼬들 말린 서대 생선을 넣고 미역국을 말갛게 끓여냈다. 1년 동안 하숙집에서 눈총 받으며 살다가도 서대 미역국으로 차려낸 아줌마의 생일상 한 번이면 모든 게 퉁쳐졌다. 내 요리를 맛본 사람들이 칭찬을 아끼지 않는데도 불구하고 전혀 만족하지 않는 한 사람이 있다. 바로 나 자신이다. 내 몸의 기억은 오직 엄마의 맛에 풍량계를 맞추고 있기 때문이다. 아무리 그 맛을 흉내내려고 궁리해보고 마음을 기울여도 엄마의 그 맛이 나질 않는다. 그래서 나는 나의 요리를 먹을 때 조금씩 슬픈 쪽으로 기운다. 그래서 점점 요리를 하지 않게 되었다. 대신에 나는 엄마의 맛이 그리워지면 누나네 집을 간다. 홍어 무침이나 낙지 연포탕이나 장어탕이나 쑥 버무리기가 먹고 싶다고 누나에게 전화를 건다. 그렇지만 미리 해놓으라고 보채진 않는다. 나는 가서 누나가 시키는 대로 불을 떼거나 재료를 다듬거나 한다. 그 조리 과정에 참여하는 나를 충만하게 하고 그리움에 적게 한다. 음식이 익고 조리되는 냄새를 맡으며 나는 행복감에 빠진다. 그 시간 동안 다시 엄마의 아들로 돌아가 천진난만해진다. 그 음식은 내 몸에 와서 살과 피와 뼈와 마음이 된다. 내 거친 영혼을 정화한다. 어떤 존엄하고 신비한 힘이 엄마의 음식에 들어있다. 그 음식이 내 생명을 관장했다. 내가 받았으나 당신에게 되돌려 주지는 못하는, 도무지 흉내낼 수가 없어 목이 메이는, 당신이 내 입에 넣어준 한결같고 더운 우물 깊은 집. 한여름 내내 이글거리는 해가 서쪽 산으로 떨어졌으나 산은 늘 멀쩡했다. 하지만 노을을 등지고 귀가하는 아버지의 팔뚝은 검붉었다. 아버지는 우통을 벗어젖히고 감나무가 푸른 그늘 드리운 우물가에 엎드렸다. 그러면 마치 달아오른 경운기 엔진을 시키듯 어머니는 흰 웃음 한 바가지를 떠서 아버지 등짝에 서늘하게 퍼부었다. 아 차가워. 우물 깊은 집 호주림씨의 근엄함도 한순간 감꽃처럼 지고 소소한 행복은 때로 차가울수록 순도 높은 것이기도 했다. 어머니의 웃음이 울음보다 깊고 달큼했던 집. 별들이 잠방이를 걷고 우물 안으로 들어가 말갛게 몸을 씻었던 집. 그 우물 속으로 내려가 별이 내려오기를 기다리며 사그락사그락 잠드는 소년이 있었다. 네, 낭독은 여기까지입니다. 누구나 마음속에 하나쯤은 잊지 못할 계절이 있습니다. 그리고 그 계절에는 늘 누군가의 따뜻한 이야기가 피어납니다. 오늘 이야기도 그 계절 어딘가에 머물 수 있기를 바랍니다. 고맙습니다.